로턴 도착했습니다. 차는 일단은 입고를 했고요. 그리고 네, 저렇게 제 차량 보고 있고, 일단 여기가 고객 대기실이라고 하네요. 그래서 일단 기다려야 될 것 같고, 뭐 다른 출고 대기 중인 차량들이 좀 많이 있는 것 같아요. 그런 것들 다 같이 하는 것 같은데, 잘 꼼꼼하게 여직원분께서 보고 계십니다. 개인적으로는 어느 정도 연비가 나올지 기대하고 지금 수리는 아니고 개조죠. 개조하러 왔는데 괜찮지 않을까. 그래도 뭐 좀 오랫동안 개조를 해왔던 일반 정비도 하는지 모르겠어요. 근데 일단은 괜찮을 것 같아서 이렇게 맡기러 왔습니다. 어느 정도 너무 더워서, 오늘 가을인데도 날짜가 9월 중순에 넘었는데도 덥네요. 그래서 굉장히 사람들도 좀 많고요. 음료수도 하나 잘 해주십사. 됐습니다. 일단 아내랑 같이 왔는데 문제는 어떻게 이제 가야 될지, 픽업을 어디까지 해주시는지 보고 내일은 저 혼자 오도록 하겠습니다. 네, 이렇게 대중교통을 이용해서 사무실 갑니다. 경남역에 1박 2일이라 차를 못 빌려서 우리 와이프와 본의 아니게 고속버스 데이트를 하게 됐습니다. 이제 알아서 개조가 되겠죠. 내일 다시 연결해서 찍겠습니다. 안녕. 네, 날씨 좋습니다. 차 찾으러 갑니다. 요인가는 차 타야 됩니다. 1시간 40분 걸린다는데 더 걸리는 것 같아요. 네, 일단은 개조는 뭐 외형상으로는 뭐 변경될 게 없을 거고요. 이제 여기에 이렇게 이런 스위치가 하나 더 생겼죠. 깔끔하게 잘 해주신 것 같습니다. 그리고 뭐 다른 거는 없고, 그리고 네, 뭐 제 카메라 뒤에 짐들 뭐 이런 것들이 있을 거고. 네. 아니, 아직 안 걸었어요. 네. 이렇게. 네, 한번 보여주십시오. 네. 이게 왜 그러냐면, 네네. 그 문을 여시면 네. 얘가 시동 걸 준비를 하는 거예요. 압을 천천히 생성시켜 주는 거죠. 우와, 애쓰셨네. 오, 그렇구나. 그래서 높이는 거의 그대로 네. 이랑 동일하게 생각을 하시고요. 네, 제가 원했던 거 이거였어요. 네, 이게 그 디젤 G80에 있는데, 네네, 디젤. 이거 사서. 네. 감사합니다. 저 이걸 진짜 원했거든요. 이거 안에 구멍 뚫지 말아달라고 정말 부탁했었어요. 이거 너무 깔끔하다. 너무 좋네요. 네. 그래서 이게 네. 좀 이렇게 충전할 때 워낙 강한 힘으로 넣었다 뺐다 하다 보니까 네. 좀 오래 쓰시면 흔들릴 수가 있어요. 그때 이걸로 조이시기만 하면 돼요. 그런 위치대로. 알겠습니다. 시동 그냥 걸면 되나요? 좀 안내를 해드려야 될 것 같아요. 네네. 본인 먼저 타셔가지고. 네, 설명 좀. 일단 스위치는 시각적 위치 장착해드렸고요. 네. 이제 브레이크 밟지 않은 상태로 버튼 2번 눌러보시겠어요? 시동 버튼? 네. 그럼 저희 네. 원래는 평상시에는 저 하얀색 로고에 불이 깜빡깜빡 가려요. 네네. 지금은 시동 끌지 얼마 안 돼가지고 바로 하얗게 불 들어오는 것 같은데. 네. 보통은 깜빡깜빡 거리는 게 LPG 압이 차는 걸 기다리는 거거든요. 그러다가 LPG 압이 연결됐을 때 저렇게 하얗게 로고에 불이 들어와요. 네네. 그때 브레이크 밟고 시동을 여기 로고 말씀하시는? 아니요, 시동 버튼을. 시동 버튼. 네네. 이렇게 LPG로 시동이 걸리는 거고요. 그래서 제가 시동 걸 때도 LPG로 시동이 걸리긴 하는데 네. 가솔린이 소량 소모되는 구간이 있어요. 시동 걸 때 가솔린 제품 체크를 하고 네. 되고요. 그리고 제가 장착해드린 부스트펌
네네. 그게 LPG가 아예 없을 때 가솔린을 밀어주게 하는 역할한 제품이거든요. 아, 네네. 거기에 일정량 가솔린 먹으면 됐어 돼가지고 네. 한 25ml 정도 그거씩 가솔린이 펌프에 넣어놓은지 있거든요. 시동할 때도 조금씩 가솔린이 소모가 된다는 거를 느낄 수 있으실 거예요. 아, 그러면 시동 자체는 계속 가스로 걸리는 건가요? 네네네. 시동은 LPG로 걸리는 거예요. 아, 그 겨울에는 어떻게 겨울에는 보통 웬만하시면은 네. 이제 가솔린으로 좀 걸었다가 네네. 가솔린 수동하는 게 저 스위치 버튼 누르면서 로고에 불이 끄지면은 네. 그게 가솔린 모드로 변경이 가능하거든요. 아, 지금 눌러도 돼요? 네, 지금 누르셔도 상관없어요. 아, 바로 가솔린 넘어가는 건 아니고요. 네. 원래 호스에 차있던 LPG가 소진되고 나서부터 가솔린이 일기거든요. 아, 한 10km 정도 주행하시면 언제 넘어갔다고 보시면 되고요. 아, 그러면은 지금은 다시 눌러도 되는 거고요? 네네. 아, 웬만하시면 연료 전환하실 때는 잠깐 정차하시는 뭐 신호 네. 내리지나 그러실 때 변경해 주시는 걸 좀 권장해드려요. 또 뭐 있을까요? 들을 거. 또 웬만하시면 여기 연비나 네. 주행 가는 거리 같은 건 다 가솔린 틸에 묶여 있는 거여서 LPG랑 무관하거든요. 아, 요것만 봐야 되는군요. 네, 네. 그게 이제 위에 있는 파란색이 음. LPG 잔량이에요. 네. 그걸로 확인하시면 되고요. LPG로 주행해도 주행 가는 거리는 계속 떨어질 거예요. 네네. 이게 가솔린 틸에 묶여 있는 거여가지고 아, 네. 참고하신 정도밖에 안 되시니까 네. 확인하시면 될 것 같고요. 알겠습니다. 한 연료가 10에서 15 정도 나왔을 때 첫 번째 칸에 노란불 들어오거든요. 아, 여기서요? 네, 그때는 뭐 주행하시다가 네. 충전하셔도 되고요. 연료가 없다 해가지고 트레이 넘치거나 그러지 않고 자동적으로 가솔린 넘어가거든요. 네. 참고하시면 될 것 같아요. 알겠습니다. 계산해야죠. 네. 그리고 저희 네. 장착된 제품에서 네. 연료 필터 있거든요. 네네. 네, 그게 네, 소모품인데 네. 25,000km에 한 번씩 교체해주시고 어, 이거는 7만에서 8km에 한 번씩 교체해주시고 아, 진짜 뭐 외관상으로는 모르겠네요. 네, 여기에 다 들어있다고 아, 이거구나. 아까 말씀하셨던 비스트 방식이요. 아. 네, 연료 필터 방식이고 색깔이 연료 필터예요. 아, 이거는 여기 와서 교체해야 되는 건가요? 네네. 아니면은 다른 직영이라고 해야 되나요? 대리점 네. 거의 대리점에서 전하고요. 아. 대리점이 아닌 곳에서 하시면은 네. 이 연료 필터에 들어가는 실링이라는 게 있어요. 네. 이게 저희 거는 가솔린이랑 LPG 경용으로 쓰는 건데 네. 다른 조업사 가서 하시면은 이렇게 실링이 없어서 아, 결국 본사로 와야 된다라. 거의 한 5, 6만 킬로 타시면 네. 필터만 교체하실 게 아니라 네. 시스템도 한번 점검해 보시는 것 같아요. 아, 겸사겸사. 네, 저희 보증리에 3년에 5만 킬로 3년에 5만 킬로요. 네, 그러면 알겠습니다. 교체는 여기서 바로. 네네.